నేను అటవీ అమరవీరుల స్మృతిలో రాసిన కవితలు పచ్చ మందారాలు అన్న పేరుతో 2015 సంవత్సరంలో సంకలనంగా తీసుకురావడం జరిగింది. దాంట్లో ప్రకృతి నేతగాళ్ళు అన్న పేరుతో రాసిన కవిత నవంబర్ 2010 సంవత్సరం వనప్రేమి సంచికలో ప్రచురించారు. ఇప్పుడు ఆ కవిత మీకోసం. కవితా శీర్షిక ప్రకృతి నేతగాళ్ళు. అడవి తోటలో బడలిక ఎరుగని తోటమాలులు వారు, డాంబికాలు లేని నిరాడంబరులు వారు, బ్రతక నేర్వని పరాక్రములు వారు, జాతీయతే నిజాయితీగా గలవారు, ఎగిరే జెండాకున్నంత గర్వంతో మీసం మెలేసేవారు, ఆదమరచి నిద్దురపోవడం మెరుగని వారు, అనుక్షణం అప్రమత్తత వీడని వారు, నడవని చెట్లు చేసే నాట్యంతో పరవశించేవారు, వెదురు వేణువుల గానంలో వాటి ఊసులు వినేవారు, పచ్చదనాల చీరలు నేసే ప్రకృతి నేతగాళ్ళు వారు, ఇంద్రధనుస్సు రంగుల పూల పరిమళాలు వారు, సీతాకోక చిలుకల విన్యాసాల సింగారాలు వారు, సెలయేటి గలగలల సంగీత రవళులు వారు, చెట్లు నరికిన రాళ్ళు కొట్టిన మన్ను తవ్విన చెలించే చైతన్యమూర్తులు వారు, అడవి దొంగల ఆటలు మట్టి కరిపించే నేర్పరులు వారు, తలదించని వారు, అడవి తల్లి తల్లడింతను భరించని వారు, విధి వక్రించిన విధియే నిధి అనుకునేవారు, వనజీవికల వనవాటికల రక్షణలో అమరులైన వనవీరులు వారు, మట్టి తల్లి ఒడిలో కలిసిపోయిన మాణిక్యాలు వారు, వనసేవలో మరో జన్మ కోసం వేచి చూస్తున్న వజ్ర సంకల్పులు వారు, చిగురిస్తున్న ప్రతి మోడులో కనిపించే చిరస్మరణీయులు వారు, ధరణి అనువనువున పుట్టుకొస్తున్న చిన్నారి మొలకల హరిత సైన్యం వారు, చేతులెత్తి వీపు తట్టి బాధ్యతల్ని గుర్తు చేస్తున్న సాహసిక జ్ఞాపికలు వారు, అటవీ రక్షణ పర్వంలో వారి సేవలు రూపుమాయని శిలాక్షరాలు, వారి ఆశయాలు కొడిగట్టుకు పోకుండా కొత్త వత్తులు వేసి, వారి స్ఫూర్తిదాయక ఉత్తేజం చమురుగా పోసి, వారి కలల దీపాల్ని వెలిగిద్దాం మనమందరము, అర్పిద్దాం గుండెల విందుగా అశ్రు నీరాజనాలు అటవీ అమరవీరులకు ఈరోజు. ఈ కవితను వింటూ వీడియోను వీక్షించిన అభిమానులందరకు నా వినమ్ర ధన్యవాదాలు. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మరి మీ అమూల్యమైన అభిప్రాయాలను కామెంట్స్లో తప్పకుండా రాయండి. అలాగే ఛానల్ను సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.